उड़े अभी तू भानु भानु जास ना भानु टेल नहीं जावे जा उड़े वाडी या वीडियो रे भानु वीडियो ए पैसा ऑयल आसे पैसा देख बड़ा पैसा नहीं एडा पड़ो तो के ना जस फ्लैट होई इतनी ऊंचाई पे आके आइसक्रीम का तो स्वाद कर के जाओ सर पहला बस सेकंड আরে ভিডিও শুট করছি আমি ভিডিও শুট করছি হবে না এখন আমি ভিডিও শুট করছি সামনে আয় আরো সামনে আয় আরো বাঁদিক বাঁদিকে আয় হ্যাঁ চলো লাফাও আরো লাফাও তুলছি তো আমি ভিডিও শুট করছি আরে না পাবো না তো আমি ভানুর মতো ছুটে যেতে পারবো না গাড়িটা আমাকে নিয়ে ছবি তো চল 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 চল